기침과 호흡이 문제라면 이 영상 끝까지 보세요. 요즘 숨이 예전보다 조금 빠르다고 느끼시나요? 최근 들어 기력이 쉽게 떨어지진 않으신가요? 그런 변화가 있다면 이 두 가지 자연 원료가 도움이 될 수 있습니다. 마가목을 아시나요? 먼저 마가목입니다. 오래전부터 호흡을 편안하게 하는데 사용되던 열매죠. 잦은 기침이나 가래가 있을 때, 숨이 가빠질 때 마가목이 부드럽게 도와줍니다. 또 하나 중요한 건 순환입니다. 나이가 들수록 혈액 흐름이 느려지기 쉬운데 마가목의 풍부한 항산화 성분이 몸의 순환을 편안하게 만들어줍니다. 면역에도 좋은 영향을 주는 것으로 알려져 있어 계절마다 반복되는 감기나 기침에 예민한 분들께 든든한 원료가 되기도 합니다. 다음은 침향입니다. 예전부터 기력이 떨어졌을 때 귀하게 쓰이던 재료죠. 침향의 가장 큰 장점은 몸의 흐름을 부드럽게 열어주는 데 있습니다. 기운이 쉽게 빠지고 움직임이 둔해졌다고 느껴질 때 침향이 기력을 차분하게 채워줍니다. 속이 더부룩하거나 소화가 편하지 않을 때도 침향의 따뜻한 성질이 장과 속을 안정시키는 데 도움이 됩니다. 두 원료의 조화, 마가목이 호흡과 순환을 편안하게 잡아주고 침향이 기력과 속을 안정시키니 두 원료의 조합은 신이어 건강에 자연스럽게 균형을 만들어줍니다. 그리고 무엇보다 편한 점은 알약이 아닌 그대로 짜먹는 착즙 진액, 파우치라는 것입니다. 물 없이도 바로 섭취할 수 있고 원료의 자연스러운 맛과 진함이 그대로 담겨 있습니다. 요즘 가장 불편하게 느껴지는 부분이 어떤가요? 숨, 기력, 순환, 소화 중에서 특별히 케어하고 싶은 부분이 있다면 댓글로 남겨주세요. 더 잘 맞는 조합을 함께 찾아드릴게요. 건강지킴이 벤더몰 리부트백